హలో ఆల్. ఈ డ్రెస్ చూడండి అసలు బాలీవుడ్ ఇన్స్పైర్డ్ పాకిస్తానీ సూట్ అండి ఇది. ఎప్పుడు వెళ్ళిపోయింది కరాచీకి రాఖీ మేడం అనుకుంటారా మీరు? ఏం లేదండి, ఇది పాకిస్తానీ సూట్ మనకి బాంబేలో కూడా అవైలబుల్. బాంబే సూట్ అండి, బాలీవుడ్ సూట్. వర్క్ చూడండి, దీని మీద పూసా వర్క్ వస్తుంది, మొత్తం ఆల్ ఓవర్ పూసా వర్క్ అండి ఇది. హ్యాండ్స్ కి మళ్ళీ ఇలా పింపామ్ వస్తాయి, ఇది కూడా మళ్ళీ కింద కూడా ఇలానే పింపామ్ వచ్చి మొత్తం ఆల్ ఓవర్ మనకి పూసా వర్క్. అసలు పాకిస్తానీ సూట్ అంటారు ఇది. మనకి పాకిస్తాన్ నుంచే, కానీ పాకిస్తాన్ మనం ఏం వెళ్ళలేదు, మనం బాంబే నుంచే మనం ఇది చేసుకున్నాం. ఆల్రెడీ ఈ సూట్స్ వెళ్ళిపోతాయని తొందరగా మీకు పెట్టాల్సి వస్తుంది. ఆల్రెడీ 2 సోల్డ్ అయిపోయింది, దీంట్లో ఇంకా 2 మిగిలింది. XXL ఒకటి ఉంది, M ఒకటి ఉంది. ఆల్రెడీ అన్ని సోల్డ్ అయిపోయింది. దీంట్లో దురంధర్ సినిమా చూస్తుంటారు, దాంట్లో హీరోయిన్ వేసుకుంటారు చూడండి ఈ సూట్స్. పాకిస్తానీ సూట్స్ అంటారు. మీకు ఒక చూపెట్టాలన్నట్టు నేను ఇది తెచ్చాను. చాలా అంటే క్వాలిటీ కానీ అది కానీ చాలా ట్రెండ్లో అయితే పాకిస్తానీ సూట్స్ అయితే చాలా ట్రెండ్లో ఉన్నాయి.